내가 산 키보드에서 이상한 소리가? 큰 마음 먹고 산 여러분의 키보드. 고장은 아니지만 듣다 보면 엄청 거슬릴 수 있죠. 핀셋으로 이 부분을 꾹 누르면 스페이스바를 균일하게 누르도록 도와주는 스테빌라이저를 이렇게 뺄 수 있는데요. 이건 마스킹 테이프, 스테빌라이저에 붙여서 철심 소리를 없앨 수 있어요. 그런데 조금 두껍고 접착력이 생각보다 많이 약하더라고요. 고민 끝에 구입해본 약국에서 파는 반창고, 마스킹 테이프보다 훨씬 얇고 이렇게 좁은 부위에 훨씬 잘 붙어 있어요. 철심이 비칠 정도로 얇게 붙어요. 스템에는 구멍이 하나인 부분, 이렇게 구멍이 2개인 부분이 있는데 구멍이 2개인 부분이 이쪽으로 오게끔 이렇게 넣어주세요. 그리고 철심을 아랫구멍에 쏙 껴주세요. 양쪽 모두 똑같이. 이제 원래대로 잘 껴주기만 하면 끝입니다요. 효과가 있을까? 철심 교정 안하고 윤활제도 안 바르고 그냥 이렇게 반창고만 붙여서 손쉽게 교정해보세요. 금방 안 맡겨도 됨.